예, 안녕하십니까. 김성수 아르코 이비인후과의 김지용 원장입니다. 예, 오늘 발표할 내용은 Obstruct Sleep Apnea Syndrome, 우리가 흔히 말해서 수면 무호흡증이라고 부르는 질환에 대해서 설명드리겠습니다. 예, 김지용 원장입니다. 김성수 아르코 이비인후과고요. 예, 수면 무호흡증의 진단은 크게 수면에 대해서 아셔야 됩니다. 수면이라고 하는 건 영어로 슬립인데 보통 90에서 100분 정도의 주기로 정상 수면 중 수면 주기를 4에서 6회 정도 반복하게 되고, 수면은 크게 두 가지로 논 렘슬립과 렘슬립으로 나눠 볼 수 있습니다. 렘슬립은 우리가 흔히 말해서 래피드 아이 무브먼트의 약자로서 그 잠자는 동안에 눈동자가 좌우로 빠르게 움직이는 것을 말하는데, 그때는 특징적인 뇌파, EEG가 뇌파인데 뇌파의 형태가 나타나게 됩니다. 소투스 웨이브라고 해서 이런 게 나타나면은 이 사람이 렘슬립 기간에 있구나를 알 수가 있습니다. 보통 이상적인 수면 시간은 8시간 정도고, 그다음에 논 렘슬립은 스테이지 1, 2, 3, 4로 나눠볼 수 있습니다. 우리가 흔히 깊은 잠을 잔다고 하는 게 논 렘슬립의 약자입니다. 그래서 대부분 처음에 시작될 때 명기 스테이지 1, 경수면기 스테이지 2, 중등도 수면기 스테이지 4 이런 식으로 나눠볼 수 있습니다. 죄송합니다. 이때의 특징으로 안정적이고 느린 심박 박동수, 호흡이 느려지고 저혈압 상태가 되게 되고, 렘슬립은 반대로 얕은 수면입니다. 그래서 자율신경계가 항진되고 꿈이나 근육 긴장도가 저하되기 때문에 우리가 흔히 꿈을 많이 꾸는 환자들 같은 경우는 되게 잠을 깊이 자지 못한다는 것을 알 수 있고, 렘슬립이라고 볼 수 있습니다. 수면 초기에는 되게 처음에 짧게 시작되고선 수면의 이제 후반기 잠이 깨려고 할수록 점점 렘슬립이 길어지게 돼서 전체 수면 양의 한 20% 정도를 차지하게 됩니다. 무호흡은 우리가 그 공기의 흐름이 콧구멍과 입안으로 약 10초 정도 정지된 상태를 무호흡이라고 하는데, 그와 반면에 저호흡이라고 하는 하이포니아의 약자로서 호흡량이 약 50% 정도 감소되지만 10초 이상 그 정지된 시간이 보이진 않습니다. 한 두 가지로 나눠볼 수 있는데, 진단 기준으로는 10초 이상의 호흡량이 50% 이상 감소, 또는 10초 이상 확실한 호흡량 감소가 있으면서 뇌파는 깨어 있다거나 약 3% 이상의 산소 포화도 감소가 있는 경우를 저호흡이라고 부르고 있습니다. 우리가 그 여러 가지 수면 무호흡의 진단을 쓸 때는 이런 그 수치들이 있는데, AI라고 해서 에임니아 인덱스, 그 1시간 동안에 에임니아가 몇 번이나 있는지, 하임노니아 인덱스라고 해서 우리가 1시간 동안에 저호흡이 몇 번이나 있는지, Respiratory Disturbance Index라고 해서 호흡 장애 지수라고 해서 요거 RDI라고 우리가 흔히 부르는데요. 요 수치에 따라서 우리가 보험이 되고 안 되고도 가 결정되기 때문에 가장 중요한 수치라고 볼 수 있습니다. 수면 중에 그 저호흡이나 무호흡이 몇 번이나 있는지를 갖다가 단위 시간당으로 나눠서 본 것입니다. 그래서 RDI 같은 경우는 그 무호흡, 저호흡, RERA라고 해서 요걸 세 개를 더한 것을 총 수면 시간으로 나눈 것을 말하는데, RERA는 Respiratory Effort Related Arousal 에서 호흡 노력과 관련된 각성이라고 보시면 되겠습니다. 어퍼 에어웨이 클로저 신드롬에서 상기도 폐쇄 증후군입니다. 그 우리가 흔히 고골이 UARS, OSHS, OSAS 이렇게 네 가지로 크게 나눠볼 수 있는데, 우리 스노우링, 코골기 같은 경우는 높아진 식도 내압, 폐기 저항의 증가, 흡기 시간의 연장 및 흡기류의 제한 등으로 인해서 호흡 기류에 와류가 생겨서 숨을 들여 마실 때 이런 그 기도가 부분적으로 폐쇄되면서 발생합니다. 대부분 30에서 35세 남성의 20%, 여성의 한 5% 정도 나타나고 있고, 나이가 들수록 늘어납니다. 60세 이상의 노년분들은 거의 한 반 이상이 그 코골이가 나타나고, 여성분은 40%. 비만할 경우에는 약 3배 이상 더 높은 상관관계를 보이고 있습니다. 그래서 심한 코골이 환자의 약 35%에서는 보통 50데시벨 이상의 그 심한 코골이 나타내고, 코골이 환자의 약 35% 수면 무호흡이 동반되는 것으로 알려져 있습니다. 또 술을 먹는다거나 약 중에 항히스타민제, 콧물약 같은 거 복용하거나 그 잠이 안 오는 수면제 같은 걸 드실 때 더 악화될 수가 있습니다.
상기도 폐쇄 증후군 같은 경우는 그 어퍼 에어레이 레스피레이터 신드롬이라고 해서 보통 반복적인 수면 각성 현상인 시간당 약 15번 정도 이상 보는 것을 말하고, 무호흡이나 혈중 산소 포화도의 감소는 동반되지 않지만 식도 내압이 증가된 것으로 해서 진단을 내릴 수가 있다. 주로 젊은 연령층에서 많고 여성이나 체중이 정상인 환자에서 빈도가 높습니다. OSHS라고 해서 옵스트리컬 슬립 하임니아 신드롬이라고 해서 과거에는 그 저호흡 같은 경우는 무호흡보다 호흡 장애가 적은 것으로 이해했지만 최근에는 저호흡도 굉장히 안 좋은 것으로 인정되고 있기 때문에 저호흡, 폐쇄성 저호흡 증후군이라고 보시면 되겠습니다. 보통 시간당 저호흡이 15번 이상 발생한 것을 진단 기준인데, 낮에 많이 졸리시는 분들은 이런 저호흡 증후군 때 가능합니다. 그래서 그 어퍼 에어웨이 클로저 신드롬에서 이거는 상기도 폐쇄 증후군인데, 2005년에 미국 수면학회 진단 기준에 따르면은 그 1시간 동안 약 AI가 5 이상 감소되고 AI가 7시간 동안 토탈 30 이상일 때, 그다음에 RDI가 10 이상일 때를 갖다가 진단 기준으로 내리고 있고, 아래에 있는 증상 중에 한 가지나 이런 그 수면 다원 검사상의 수치가 레스피레이 이벤트 5회 이상이 시간당 발견됐을 때나 혹은 레스피레이 이벤트 15회 이상이 시간당 발견됐을 때, 나 이런 그 하나라도 이런 게 있으시면은 그 수면 무호흡 증후군으로 진단을 내릴 수가 있습니다. 의도하지 않게 잠을 자는 도중에 깰 때, 혹은 낮에 많이 과다하게 졸린다거나 잠을 자고 나서도 상쾌한 기분이 들지 않고 피곤하거나 불면증 같은 게 있을 때, 잠을 깰 때 갑자기 숨을 턱 멈추면서 잠을 깰 때, 아니면은 딸꾹질을 한다거나 캑캑거리면서 잠을 깰 때, 혹은 그 베드 파트너에서 잠잘 때 그 배우자가 너무 코골이가 소리가 심한다거나 숨을 갖다 못 쉬는 그런 숨을 못 쉬는 무호흡 증상이 나타날 때를 갖다가 이런 게 하나나 2개 정도 있을 경우에 이런 진단을 내릴 수가 있습니다. 수면 무호흡 증후군이라고. 폐쇄성 수면 무호흡 증후군은 우리가 정도로 나타내는데, RDI 수치가 보통 5에서 20일 때를 그냥 조금 있다, 마일드하다 그렇게 진단을 하고, 좀 심하다 싶을 때는 RDI가 20에서 40, 매우 심하다는 40 이상 증가될 때 말합니다. 그리고 산소 포화도라고 해서 우리가 보통 정상을 90 이상이라고 하는데 85 이상일 때는 약간 경도의 그런 무호흡이 있고, 65에서 84까지가 약간 중등도, 그다음에 심한 건 65까지 아래로 떨어지면 굉장히 심한 거라서 빨리 수술이나 다른 치료를 해주는 것이 좋습니다. 상기도 폐쇄 증후군 같은 경우는 공기의 흐름이 심각하게 감소되지 않을 때를 갖다가 약 산소 포화도의 감소가 없습니다. 하지만 30에서 50% 정도 심화되거나 30에서 50% 정도 공기의 흐름이 감소될 때가 15회 이상 있을 때, 그리고 산소 포화도 감소가 3에서 4% 이상 떨어지는 게 한 15회 이상 있을 때를 이런 증후군으로 진단을 내릴 수가 있습니다. 수면 무호흡의 진단 같은 경우는 대부분 들어보면은 남자가 여자보다 많고 비만한 사람이라든지 혈압이 높은 사람에서 이런 그 수면 무호흡이 심한다고 알려져 있습니다. 특히 중요한 것은 환자랑 같이 잠을 자는 사람으로부터 코골이의 그 형태를 갖다 얻어야 되기 때문에 배우자가 항상 같이 오셔서 얼마나 심한지를 얘기해 주시는 것이 중요하다고 하겠습니다. 같이 동반될 수 있는 질환으로는 고혈압이 한 30% 정도, 그 허혈성 심질환이라고 해서 우리가 심근경색이라고 흔히 알려져 있는 게 한 10% 정도에서 생길 수가 있고, 부정맥이 한 3%, 당뇨가 한 8%, 다른 내분비 질환이 한 3%, 그다음에 머리 뇌졸중 같은 게 6% 정도 생길 수가 있어서, 코골이가 심하면은 고혈압이나 이런 심장 같은 것도 안 좋고 머리로 가는 혈관도 안 좋을 수가 있습니다. 증상으로는 잠을 깊게 못 자는다거나 코골이 소리가 심한다거나 아니면은 무호흡이나 캑캑거리는 거가 있고, 낮에 많이 존대거나
아침에 일어나서 개운하지가 않고 피곤할 때, 혹은 기억력이 뭐 자주 까먹는다든지 이런 것이 실제로 코골이랑 관련이 있는 경우가 꽤 많이 있습니다. 그래서 이거는 에버스 슬립니스 스케일이라고 해서 보통 우리가 죄송합니다. 8가지 이런 상황에서 자기가 있는 0에서부터 1, 2, 3으로 갖다 해서 스코어를 매길 수가 있는데, 앉아서 책을 볼 때 잠을 골아 떨어진 적이 절대 없으면 0점이고, 앉아서 책 볼 때 잠깐 졸면은 1점. 그다음에 앉아서 책을 보면서 갑자기 잠을 좀 많이 잔다거나 그럴 때가 2점. 앉아서 책을 보면서 굉장히 책을 볼 때마다 무조건 잔다 그러시면은 3점이 되겠습니다. 그래서 각각 수치를 매겨서 보통 8 미만을 갖다 우리가 정상이라고 보는데, 뭐 보통 한 10에서 15 정도면 좀 졸린 거, 매우 졸린 건 15에서 20, 그다음에 응급차를 부를 정도로 굉장히 심한 건 20 이상 점수가 나올 때 체크해 본다고 그랬습니다. 에버스 수면 스케일이라고 합니다. 그리고 우리가 이학적 검사는 코골이는 원인은 코로부터 공기가 들어와서 목으로 인해서 이렇게 기도까지 들어가는 요 과정에 뭐래도 이렇게 걸림돌이 있으면은 코를 고는 것이 되겠습니다. 그래서 보통 바이탈 사인이라고 해서 우리의 산소포화들이든지 뭐 혈압이나 이런 거 다 체크해보고, 몸무게 체크하고, 그 다음에 BMI라고 해서 비만도 체크하고, 그 다음에 지방이 어느 정도 분포되어 있는지 체크하게 됩니다. 그래서 공기를 숨을 들이마셔서 뭐 예를 들어서 코뼈가 휘었다든지 비중격 망곡증이 있으시면은 코를 골실 수가 있고, 코 안에 물혹이 있다든지 아니면 합의갑기라고 해서 옆에 코살이 있는데 여기가 커져 있으면은 또 코를 골실 수가 있습니다. 그리고 코 뒤쪽에 보시면 이 목젖인데, 목젖이 굉장히 아래로 처져 있는 경우가 많은데 그럴 경우에도 코를 골 수가 있고, 옆에 보시면 편도선이 있는데 편도선이 굉장히 커져 있다거나 그럴 경우에도 코를 많이 고실 수가 있습니다. 그리고 옆에 편도선 앞에는 이게 혀가 있는데 혀가 많이 커져 있다거나 그럴 경우에도 역시 코를 골 수가 있습니다. 그리고 턱관절이 턱이 조금 너무 발달이 크게 돼서 뒤까지 나와 있는 분들이 있습니다. 턱뼈가. 그런 경우에도 역시 코를 좀 고실 수가 있습니다. 이학적 검사는 코가 막힘이 있는지 편도선을 보고 혀의 크기를 봅니다. 그 다음에 역류성 식도염이 있을 경우에 더 심할 수가 있기 때문에 역류성 식도염이 있는지를 보고, 그 다음에 목을 너무 꽉 조이는 옷을 입고 있지는 않는지, 혹은 갑상선에 질환이 있을 경우에 갑상선이 커지는 경우가 있는데 그래서 막히는 건지 아닌지, 그 다음에 몸이 막 비대하거나 뚱뚱할 경우에도 역시 목이 좁기 때문에 코를 골 수가 있습니다. 죄송합니다. 저희 병원에서도 시행하실 수 있는 게 이게 폴리솜노그래피라고 해서 수면 다원 검사인데, 무호흡증 진단을 따라서 필수적인 검사입니다. 수술 전에 얼마나 좋아질 수 있는지를 체크할 수가 있는데, 그러니까 중심성 혹은 폐쇄성, 혼합성 수면 무호흡증을 갖다가 감별을 할 수가 있습니다. 한편 이거는 검사 장비와 검사자에 따라서 결과가 달라지기 때문에 정확한 검사 장비로 검사를 하는 것이 중요합니다. 그래서 보시면은 중추성 무호흡 같은 경우는 공기의 흐름과 식도 내압도 같이 떨어져 있는 것을 볼 수가 있습니다. 하지만 폐쇄성 무호흡 같은 경우 식도 내압은 정상인데 반해서 공기의 흐름이 많이 떨어져 있는 것을 볼 수 있고, 그래서 요거 수면 다원 검사 폴리솜노그래피인데 여기서 알 수 있는 건 수면의 질, 잠을 얼마나 잘 자는지, 아니면은 잠을 깊게 잤는지 적게 잤는지, 혹은 뭐 때문에 잠이 깨는지, 무호흡이 얼마나 있는지, 실제로 잠은 몇 시간 정도 잤는지를 정확하게 측정할 수가 있습니다. 한편 심박동수를 측정할 수가 있기 때문에 심장이 잘 뛰는지 부정맥이 있는지 그런 것도 측정할 수가 있습니다. 수면 무호흡 상태에 대해서도 좀 알 수가 있는데, 무호흡의 종류는 어느 정도인지, 빈도는 얼마나 있는지, 지속 시간은 얼마나 있는지 등을 알 수가 있습니다. 그 다음에 나잘 CPAP과 관련된 분석이라고 해서 보통 코골이 수술로도 교정이 안 될 정도로 심한 환자분들이 있는데, 그런 분들 같은 경우는 양압 환기기라고 해서 코에다가 공기를 불어 넣어 주어서 수면을 갖다가 잘 할 수 있게 유지해주는 장치가 있는데, 그것을 얼마나 써야 되는지, 잘 할 수가 있는지에 대해서 얼라우저 인덱스를 산출할 수가 있습니다.
포터블 다이아고스널 툴이라고 해서 움직일 수 있는 진단 도구로 중환자거나 지형적으로 어려운 환자한테 유용한 것을 알려져 있습니다. 멀티플 슬립 레이턴시 테스트로 해서 다형 수면 지속 시간 검사인데 낮에 얼마나 졸린지를 갖다 객관적으로 측정합니다. 그래서 낮에 2시간 간격으로 한 4회 이상 낮잠을 자게 해서 잠이 드는데 소요되는 시간을 측정하는데, 보통 낮에 딱 눕자마자 한 5분 만에 잠을 자면은 과도한 주간 기념이 있어서 보통은 정상은 우리가 한 7분 이상 걸릴 경우에 정상이라고 보는데 3분 미만이면 굉장히 심한 겁니다. 그래서 본인이 잠을 많이 낮에 졸린 게 심하다고 싶으시면은 한번 테스트를 해보는 것도 굉장히 좋은 방법입니다. 그래서 그 가족이나 배우자분한테 말씀드려서 내가 몇 분 만에 잠을 자는지를 체크해 보시면은 수면의 그 무호흡이 얼마나 심한지를 알 수가 있습니다. 그 밀러 방법이라서 이거는 우리가 측정하는 건데, 환자의 입과 코를 막은 뒤 숨을 들여쉬어서 음압을 형성해 주게 됩니다. 그래서 그럴 경우에 코나 이런 앞쪽이 막히게 되면은 0점, 막히는 게 없으면 0점, 근데 25% 막히면은 1점, 2점, 3점, 4점을 해서 얼마나 코가 목젖이 심하게 막히는지를 측정할 수가 있습니다. 그러니까 환자분 보고 입이랑 코를 막으라고 한 다음에 숨을 이렇게 안으로 들이쉴 때 생기는 음압으로 인해서 내시경을 넣고서 관찰하는 것이 되겠습니다. 예, 그래서 어디가 막히는지를 따라서 오로파린스, 그러니까 목젖 인대가 막히는지, 아니면 하이포파린스, 목젖 밑에 있는 인두 부분이 막히는지, 혹은 코 쪽이 막히는지를 다 측정을 할 수가 있습니다. 세팔로메틀리라고 해서 이거는 측면 두개골 촬영인데, 이렇게 코랑 이게 이 턱 밑에까지 길이와 이 코에서부터 이게 목젖까지의 길이를 측정하고, 뒤에 하악골에서부터 이 목젖 있는 데까지 길이를 측정해서 이걸 수치를 내는 것이 되겠습니다. 그래서 하나, 둘, 세 군데로 나눠서 죄송합니다. 어느 부분이 더 막히는지를 갖다 측정하는 것이 되겠는데, 보시면 여러 해부학적 계측 지표를 수술법에 적응해 이용할 수가 있고, 아간면 골격 이상이 진단이 되고 치료계획 수립에 필수적이라고 하게 되어 있습니다. 하지만 잠을 잘 때 실제적인 상황을 충분히 반영할 수는 없다는 단점이 있습니다. 그래서 저희 병원 같은 경우는 코 CT를 촬영을 통해서 세팔로메트리보다 더 정확하게 어느 쪽이 막히는지를 갖다 측정을 할 수가 있습니다. 기타 비강 개존도로 해서 비강 통기도 검사로 해서 코에 얼마나 저항이 있는지 음양 비강 통기도 검사 같은 걸 저희 병원에서도 측정을 하고 있고, 그다음에 심전도 검사를 통해서 부정맥이나 이런 건 없는지, 혹은 갑상선이나 성장 호르몬 임상이 없는지를 알 수가 있습니다. 네, 경청해 주셔서 감사합니다. 항상 최선을 다하는 병원이 되겠습니다.